그날도 여느 때와 다름없이 잘 자고 있었어요. 근데 어렴풋이 멀리서 알 수 없는 소리가 반복되면서 들리는 거예요. 처음엔 냉장고에서 나는 소린 줄 알았어요. 딸깍, 딸깍 반복되는 패턴도 조금씩 바뀌고 소리가 들리다, 안 들리다 뭔가 이상한 생각과 상상을 하게 되었죠. 설마 집에 누가 들어온 건가? 소름 돋아서 제대로 숨도 못 쉬겠더라고요. 용기 내서 소리 나는 주방으로 천천히 걸어갔어요. 다시 소리가 멈추고 이번에는 작은 방에서 소리가 나는 거예요. 소리는 더 가까워지고 조심스럽게 행거 아래를 들춰보니 물이 들어가서 고장난 장난감 쥐가 발작을 일으키며 소리를 내고 있었던 거였죠. 건전지를 빼놨어야 했는데 그냥 방치했던 게 화근이었어요. 저는 다음날 그렇게 밤을 지새우고 출근했는데 너무 힘들었습니다. 오늘의 한 줄 평. 오늘 할 일을 내일로 미루지 말자.